بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 11 ވަނަ އާންމު ބައްދަލުވުން. މި ބައްދަލުވުމަށް އަޅުގަނޑާ އެކުގަ ފަސް މެމްބަރުންނާ އަދި ޑަބްލިއުޑީސީގެ ރައީސާ މި ބައިވެރިވެލައްވާ. އެންމެ ފުރަތަމަ އަޅުގަނޑު އިއްވާލާނަން ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 11 ވަނަ އާންމު ބައްދަލުވުމުގެ އެޖެންޑާ. ބައްދަލުވުމުގެ ނަންބަރު AJ-05/A/11. ބައްދަލުވުން އޮންނަ ތާރީހާ ގަޑި 5 އޮގަސްޓް 2026 ވާ ބުދަ ދުވަހުގެ 10:15. ބައްދަލުވުން އޮންނަ ތަން ތުޅާދޫ ކައުންސިލްގެ އިދާރާ. މި ބައްދަލުވުން މި ބޭއްވެނީ ފިޒިކަލްކޮށް. އެޖެންޑާ ނަންބަރު 1. އެޖެންޑާ ނަންބަރު AJ-05/A/111 ފާސްކުރުން. އެޖެންޑާ ނަންބަރު 2. މަސައްކަތްތެރިކަމުގެ މައުރަޒު 2026ގަ ތުޅާދޫ ކައުންސިލް ބައިވެރިވުމާ މެދު ގޮތެއް ނިންމުން. އަޅުގަނޑު ފުރަތަމަ މި އިއްވާލީ ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 11 ވަނަ އާންމު ބައްދަލުވުމުގެ އެޖެންޑާ ފާސްކުރުމާ މެދު ކައުންސިލަށް ފެނިލައްވާ ވޯޓަށް އަޅުގަނޑު އަހާލާނަން. މި އެޖެންޑާ މިގޮތަށް ފާސްކުރަން ފެނިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާޤުން ފާސް ކުރެވިއްޖެ. އެޖެންޑާ ނަންބަރު 2، މަސައްކަތްތެރިކަމުގެ މައުރަޒު 2026ގަ ތުޅާދޫ ކައުންސިލުން ބައިވެރިވުމާ ގޮތެއް ނިންމުން. މި ނަންބަރަކީ އަޅުގަނޑުމެން މި ކުރީގަ 2026 ވަނަ އަހަރުގެ މަސައްކަތްތެރިންގެ މައުރަޒުގަ ކައުންސިލްތަކުންނާ ސިޓީ ކައުންސިލްތަކުން އެއްވެސް ބައިވެރިވުމެއް ނެތްގޮތަށް ގަވާއިދު ނެރެފަ ވާތީވެ، ތުޅާދޫ ކައުންސިލުން އިސްނަގައިގެން އަޅުގަނޑުމެން ވާނީ މިނިސްޓްރީއަށާ ބީސީސީއަށް ސިޓީއެއް ފޮނުވާ އަދި ބީސީސީގެ މި ބައެއް ބޭފުޅުން މިކޮޅަށް ވަޑައިގެން އަޅުގަނޑުމެންނާ އެއްކޮށް މި ވާހަކަތަކެއް ދެކެވި. އަޅުގަނޑުމެންގެ އެދުމަކީ ތުޅާދޫގެ މަސައްކަތްތެރިންގެ މި އެދުމާ އެކު ކައުންސިލް މި މައުރަޒުގަ ބައިވެރިވުން. ދެން ގިނަ އަދަދެއްގެ މަސައްކަތްތެރިންނާ އެކުވެސް އަޅުގަނޑުމެން މި ބޭފުޅުންގެ ހާޒިރުގަ ވާހަކަ ދެކެވުނު. އަދި އެ ބައްދަލުވުމުގަ މަސައްކަތްތެރިންގެ ހުރި ކަންބޮޑުވުންތައްވެސް ވަނީ ބީސީސީގެ ބޭފުޅުންނަށް ހުށަހެޅިފަ. ދެން ހަމަ ގިނަ އަދަދެއްގެ މި ބޭފުޅުން އެދިލައްވަނީ ކައުންސިލް މީގަ އިސްވެ އޮވެ ކައުންސިލްގެ ނަން މި މައުރަޒުގަ އޮންނަން. ދެން މައުރަޒަކީ ތުޅާދޫ ވަރަށް ހާއްސަ، އަބަދުވެސް ވަރަށް ހާއްސަ އަހަންމިއްޔަތުކަމެއް ދީގެން ކުރިއަށް ގެންދާ ކަމެއް. މި ނިމިދިޔަ އަހަރުގެ ތުޅާދޫ ކައުންސިލުން ހަމަ މި ވަރަށް ރަނގަޅަށް ޕާފޯމްކޮށް، މި މަސައްކަތްތެރިން ވަރަށް ހިތްހަމަ ޖެހޭ ފަދަ މައުރަޒަކަށް ވަނީ މި ތުޅާދޫ ކައުންސިލުން މި ކުރި މަސައްކަތް ވެފައި ވަނީ. މިފަހަރު އަޅުގަނޑުމެން އެ މަސައްކަތް ހަމަ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވާނީ ތުޅާދޫ މަސައްކަތްތެރިންގެ ތެރެއިން ކޮމިޓީއެއް ވެސް އެކުލަވާލާ ކައުންސިލުން އެ ކޮމިޓީ ފާސް ކުރެވި، އެ ކޮމިޓީގެ މި ދެ ބައްދަލުވުމެއް، ތިން ބައްދަލުވުމެއް ވަރު މިހާރު ވަނީ ހަމަ މި ބޭއްވިފަ. ދެން ތުޅާދޫގަ މަސައްކަތްތެރިން މިހާރު މަސައްކަތް ކުރަމުން އެދަނީ މައުރަޒަށް ހަމަ މި ތަކެތި ހެދުމާ، ތުޅާދޫއަށް ރީތި ވަނަ ހޯދާދިނުމަށް މަސައްކަތް ކުރަމުން މިހާރު އެބަދޭ. ހަމަ ބޭރު ތެރެއިން އަޅުގަނޑުމެން ހަމަ ހުރިހާ މެމްބަރުންވެސް ހިނގައްވާނެ އެބޭފުޅުން ކުރާ މަސައްކަތާ، އެކަމަށް އެބޭފުޅުން އެ ބަހައްޓަވާ ޝައުގުވެރިކަން. މީގެ ހުރިހާ ރީތި ނަމެއް އޮންނާނެ ހަމަ ތުޅާދޫ ރަމްޒުވާ ތުޅާދޫގެ ހަމަ ދަރިން އިނގޭތޯ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ވަރަށް ބޮޑަށް ބޭނުން، ކައުންސިލުން އިސްވެ އޮންނަން މި ބޭނުން ވަނީ ކޮން ސަބަބަކާތޯ. އިނގޭތޯ ކައުންސިލްގެ މި ނިމިދިޔަ މި މައުރަޒުގަ ތުޅާދޫ ކައުންސިލުން މި އެ މަސައްކަތް ކުރި ގޮތް މި ނިމިދިޔަ ދައުރުގެ ބޭފުޅުން ވެސް އަޅުގަނޑުމެން މި އިންތިގާލީ މަރުހަލާގަ ވަރަށް ބޮޑަށް ކިޔާދެމުން ގެންދިޔަ. އަދި މިދިޔަ މައުރަޒުގަ ބައިވެރި ފަރާތެއް މިހާރު ނައިބު ރައީސް ޝިހާބު އަލީ ވެސް ހަމަ މި ވަރަށް ބޮޑަށް މި ސްޓެޕް ބައި ސްޓެޕް މި ކަންތައްތައް ކުރިއަށް ގެންދިޔަ ގޮތާ ކައުންސިލުން މި އެ މަސައްކަތްތެރިންނަށް ލުއިފަސޭހަކޮށްދިނުމަށްޓަކާ އެ ތަކެތި ވިއްކުމަށްޓަކާ ކައުންސިލުން، އަދި ވިއްކާފަ އެ ތަކެއްޗަށް ފައިސާ ހޯދާދިނުމަށްޓަކާ ކައުންސިލުން ކުރި މަސައްކަތްތައް ވަރަށް ރަނގަޅަށް ދެނެހުންނާނެ. އެ ކުރީގަ މި ހުރި ގޮންޖެހުންތައް، ކުޑަ ގޮންޖެހުމެއް ވިޔަސް ހުރި ގޮންޖެހުންތައް ނައްތާލަން މިފަހަރު އަޅުގަނޑު މި ބޭނުންވަނީ އެ ގޮންޖެހުންތަކުން އަރައިގަނެ މި ކުރިއަށްވުރެ މި ރަނގަޅު އެހީތެރި ކަމެއް ކައުންސިލްގެ ފަރާތުން މަސައްކަތްތެރިންނަށް މި ވެދިނުން. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މިއަދު މި ފާސްކުރާ ކުރުމަށް ފަހުގަ ތުޅާދޫ މަސައްކަތްތެރިންނަށް ވަރަށް ބޮޑު މި ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނެ. އެ މަސައްކަތްތެރިންގެ އެ ތަކެތި އުފުލާ ގެންގޮސް އެތަކެތި ވިއްކާ މި ހުރިހާ ކަންތައްތަކެއްގަ ތުޅާދޫ ކައުންސިލުން އިސްވެ، ހަމަ މި ހާއްސަކޮށް މި ނެގިފާ މިއޮތް ކޮމިޓީއާ އެކުގަ މި މަސައްކަތްތައް ކުރިއަށް ގެންދާނެ ކަމަށް ޔަގީންކަން އެބޭފުޅުން އޮންނާނެ. އެއީ ވަރަށް ވަރަށް މި ރަނގަޅު މައްސަލައެއް މިއަދުގެ އެޖެންޑާ ހުށަހެޅިފަ އިނގޭތޯ. އެހެންވީމަ މިކަމުގެ ބަހުސްގެ މަރުހަލާ މިހާ ހިސާބުން ހަމަ މި ފުރުސަތު އަރުވާނެ އިނގޭތޯ. ބަހުސްގެ މަރުހަލާ. ޝިހާބް އަލީ. ޝުކުރިއްޔާ ރައީސް. މި އަނެއް، މި ކައުންސިލުން މިކަމުގަ މަނެ ބައިވެރިވާން މި ނިންމީ ވަރަށް ގިނަ މަސައްކަތްތެރިންގެ އެދުމަށް. ދެން އަނެއް ހަމަ ރައީސް ތި ފާހަގަކުރެއްވިހެން އެންމެ ފުރަތަމަ ވެސް މި ކައުންސިލުން، ކައުންސިލް އިންތިހާބުކޮށް، އެންމެ ފުރަތަމަ ބޭއްވުނު އެއް ބައްދަލުވުން ވާނެ ކަންނޭނގެ މަސައްކަތްތެރިންނާއެކު ބޭއްވުނު ބައްދަލުވުން. ދެން އެ ބައްދަލުވުމުގައި ވެސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އެދުނު މިކަމަށް. ދެން ހަމަ ހާއްސަކޮށް ހަމަ ރައީސް ހަމަ ޝުކުރު ދަންނަވަން ރައީސް މިކަމުގަ ތި ކޮށްދޭ މަސައްކަތަށް. އަނެއް ގުޅުއްވަން ޖެހޭ ބޭފުޅުންނަށް ގުޅުއްވާ. މި އަސްލު ކައުންސިލުން މި ބައިވެރިވުމުގެ މެދުވެރި މި ވީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރައީސް ތި ކުރެއްވި މަސައްކަތް. އެ ހަމަ އަޅުގަނޑު ހަމަ ބޭނުން މި މަސައްކަތްތެރިން މި ހަމަ ތުޅާދޫ ކައުންސިލުން ބައިވެރިވާން އަޅުގަނޑު ހަމަ ހުށަހަޅަން އެކަން ކޮށްދިނުމަށް. އަދި މެމްބަރުން ވެސް ހަމަ އެކަމަށް މަސައްކަތް ނުކޮށްދެއްވާކަން ހަމަ ވަރަށް ބުރަކޮށް ހުރިހާ މެމްބަރުން ޑަބްލިއުސީ މެމްބަރުން ހަމަ މަސައްކަތް ކޮށްދެއްވިކަން ފާހަގަކުރަން. ޔާސިރު. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މި ކައުންސިލުން ހަމަ މަސައްކަތްތެރިންގެ މައުރަޒު ބާއްވަނީ އަނެއް މި ބައްދަލުވުމުގައި ވެސް ހަމަ މަސައްކަތްތެރިން ވެސް ފާހަގަކޮށްލީ ހަމަ މި ކައުންސިލް މީގެ ތެރޭގައި އިސްވެ އޮންނަން ޖެހޭނެ ކަމަށް. އެހެންވެ އަޅުގަނޑުމެން އަނެއް ފުދޭވަރަކަށް ކައުންސިލުން ހުންނާނެ އަނެއް މަސައްކަތެއް ކުރެވިފަ، ޑީބީސީ މީހުން މިކޮޅަށް ގެނައިސްގެން އެމީހުންނާ ވެސް ހަމަ އެ މަޝްވަރާ ކުރެވިފަ. އަޅުގަނޑަށް ހީވަނީ މިހާރު އެ ބަދަލުވެފަ ކަންނޭނގެ، ގެޒެޓް ވެސް ކުރެވިފަ ކަންނޭނގެ އަނެއް މި ކައުންސިލުން ބައިވެރިވާ ގޮތަށް. އަނެއް ކުރިން މި ކައުންސިލް ބައިވެރި ނުވެވޭ ގޮތަށް. މިހާރު އެކަމަށް އިންނާނެ ކައުންސިލުން ބައިވެރިވެވޭ ގޮތަށް. ދެން ހަމަ އަނެއް ނާއިބު ރައީސް އެ ފާހަގަކުރި ހަމަ އަޅުގަނޑު ހަމަ ބޭނުން ހަމަ އަޅުގަނޑު ތާއީދު ވެސް ކުރަން. އެހެންވީމަ ނާއިބު ރައީސްގެ ހުށަހެޅުމަށް ޔާސިރު ތާއީދު ކުރައްވާ. ދެއްތޯ؟ އިތުރު މެމްބަރު، ބަހުސްގެ މަރުހަލާގަ ފާއިޒާ. މީގެ ކުރިން ބޭއްވުނު ބައްދަލުވުންތަކުގަ ހަމަ މަސައްކަތްތެރިންގެ ފަރާތުން ވަރަށް ބޮޑު ކޮންސާނަކަށްވީ ކައުންސިލް މިކަމުގަ ވާހަކައަކީ ކައުންސިލް ނަމުގަ ބައިވެރި ނުވެވޭތީ. ދެން މިހާރު އަޅުގަނޑަށް މި ވަގުތުގަ ގިނަ ބޭފުޅުން ބައިވެރިވެފަ ތިބިއިރު، މި ނިންމުން މިގޮތަށް ނިންމުމަށްފަހު އެ ބޭފުޅުންގެ ފޯމްތަކަށް ކޮންމެސް ވަރެއްގެ ބަދަލެއް ގެންނަން ޖެހޭނެ. އެ މަސައްކަތް ކައުންސިލުން ވަރަށް ރަނގަޅަށް މޮނިޓަރ ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އެކަމާ ގުޅިގެން އަޅުގަނޑު ފަހުން ބީބީސީއާ އެއްކޮށް ބޭއްވި ބައްދަލުވުމުގަ ބީބީސީން ވަރަށް ބޮޑަށް، ބީސީސީން ވަރަށް ބޮޑަށް މި ފާހަގަ ކުރެއްވި، އަނެއް ޕާޓިސިޕެންޓުން މައުރަޒުގަ ބައިވެރިވުމަށް ފަހު 31 އޮގަސްޓު ހަނދާންވަން ފަހުގެ ޑޭޓަކަށް ދީފަ އަދި ސެޕްޓެމްބަރު އަޅުގަނޑު ހަނދާންވަނީ 10އަކާ ހަމަޔަށް ހަމަ މި ހުޅުވާލާނެ ކަމަށް. އެ ހުޅުވާ އެ ލަނީ ވެސް ބައިވެރިވާ މި ބޭފުޅުން އެ ބައިވެރިވާ ގޮތް ބަދަލު ކުރުމަށް. އަމިއްލަ ގޮތުންތޯ، ކުލަބް ޖަމިއްޔާއަކުންތޯ، ކައުންސިލުންތޯ، އެބައި ހަމައެކަނި ވަރަށް ރަނގަޅަށް މި ކޮމިޓީ ވަރަށް ބޮޑަށް އެކަން ހަމަ ސާފުވާނެ މަސައްކަތް އަޅުގަނޑު ކައުންސިލް ފަރާތުން ކުރާނެ ކަމަށް ޔަގީންކަން އަޅުގަނޑު ހަމަ މި އަރުވަން. ދެން މި ކައުންސިލުން މިހާރު މި ނިންމުމާ އެކުގަ މިކަން ނިންމުމަށް ފަހުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހަމަ ފެނޭ، ޝިހާބް ހަމަ މިއަންނަ ހަފްތާ ނަމަވެސް އިސްނަގައިގެން މި ކަމުގަ އަދާ ހަމަ އަޕްޑޭޓް ހަމަ މައުލޫމާތު މި އަޅުގަނޑު މަސައްކަތްތެރިންގެ ކޮމިޓީއަށް އަރުވާ، މަސައްކަތްތެރިން ކޮމިޓީގެ ފަރާތުން ހަމަ މަސައްކަތްތެރިންނަށް މި ހުރިހާ މައުލޫމާތެއް ލިބޭނެ އިންތިޒާމެއް ހަމަޖައްސާދިނުން. އިނގޭތޯ؟ ބައިވެރިވާ ފަރާތްތަކާ އެކުގަ އަޅުގަނޑުމެން ހަދަންޖެހޭ ކޮމިއުނިކޭޝަން ގްރޫޕްތައް ވެސް ހަދަންވީ ހަދާފަ. ހަމަ ކައުންސިލުން އެބޭފުޅުންގެ ފަރާތުން ބައްލަވަންވީ ކައުންސިލުން ކޮންކަމެއްތޯ އިތުރަށް ބޭނުންވަނީ، ކައުންސިލުން ކޮންކަމެއް ކޮންގޮތަކަށް ކުރިއްޔާތޯ އެބޭފުޅުންނަށް ފަސޭހަވެގެން ދާނެ. އިނގޭތޯ؟ އޭގަ ހުންނާނެ ކައުންސިލަށް ނުކުރެވޭނެ ވަރު ކަންތައްތައް ވެސް ހުންނާނެ. އެ ގަބޫލުވެސް ކުރަންޖެހޭނެ ހަގީގަތެއް އެއީ. އެކަމަކު އެންމެ ލުއިފަސޭހަކޮށް މިކަން ކުރެވޭނެ އިންތިޒާމު ކައުންސިލުން ހަމަޖެއްސުމަކީ އެއީ އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުންގެ ވެސް ވިސްނުމަކަށް ވާންޖެހޭނެ ކަމެއް. އިނގޭތޯ؟ އިތުރު ބޭފުޅަކު. ދެން ފާހަގަކޮށްލަން މި ބޭނުން އަޅުގަނޑުމެން މި ކައުންސިލުން މިވަނީ މިކަމަށް ކޮންމެސް ވަރެއްގެ ބަޖެޓެއް ވެސް ހަމަ ފާސްކުރަން، ހަމަ ރަނގަޅު ބަޖެޓެއް އެބަ މިކަމަށް ފާސްކުރެވިފަ އިނގޭތޯ. ދެން އަޅުގަނޑުގެ ހަމަ ވިސްނުން ހުރިގޮތް ހަމަ ކައުންސިލަށް ވަރަށް ބޮޑަށް ހަމަ މީ ކުރިން ހިއްސާ ކުރަމުން މިދިޔައީ. މާލެ ވަޑައިގަންނަވާ ބޭފުޅުންނާ، މާލެ ވަޑައިގަންނަވާ ބޭފުޅުންގެ މި ޑެލިގޭޓްސްގަ ހިމަނަން މި އެޓްލީސްޓް ފައިސާ ކަލެކްޓް ކުރެވޭނެ މިންވަރަށް ބަޖެޓުން ވެސް އަނެއް ކުއްޖަކު ހަމަ އެލޮކޭޓް ކުރަންވާނެ. މިތާނގަ މި ހަމަ މަސައްކަތު ބޭފުޅެއް ނަމަވެސް އެލޮކޭޓް ކޮށްދެއްވާނެ އިސްވެ ހުންނަވާނެ ނައިބް ރައީސެއް އިނގޭތޯ. ދެން އެ ތަކެތި އުފުލޭނެ މި އިންތިޒާމަކަށް ކުރިއަށް ދާ އަޅުގަނޑު ހަމަ ޕޯޓަކާ ވާހަކަ ވެސް ދައްކަން ޖެހޭނެ. އެ ތަކެއްޗަކީ އުފުލާ ގެންގުޅުމުގަ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ކައުންސިލުން އަޅުގަނޑު މި ނަގަނީ ވަރަށް ސެންސިޓިވް ޒިންމާއެއް މި ނަގަނީ. ކައުންސިލް ފަރާތުން ބައިވެރިވާ. އެ ހަމަ ޑެމޭޖް މި ހުރިހާ އެއްޗަކަށް އަޅުގަނޑު ވިސްނަވެސް ވާނެ. އެހެންވެ އެ ފަރާތްތަކާ އެކުގަ ދައްކަން ޖެހޭ ވާހަކަތައް ރަސްމީ ސިފައިގަ ހަމަ މި ކޮމިޓީއާ އެކުގަ އެ ފަރާތްތަކާ އެކު ދައްކަން ވާނެ. މާލެއަށް ހަމަ ގެންދިޔުމާ، މާލޭ މި މައުރަޒު ބާއްވާ ސަރަހައްދަކަށް ގެންދިޔުމާ، އެ ހުރިހާ ޓްރާންސްޕޯޓޭޝަންއަކާ އަޅުގަނޑުމެން ޖެހޭނެ ވަރަށް ބޮޑަށް ހަމަ ދުރާލާ ވާހަކަ ދެކެވި، އެ ހުރިހާ ކަމެއް އިންތިޒާމް ކުރެވިފަ ހުންނަ. އިނގޭތޯ؟ އެހެން ނޫންނަމަ، އަޅުގަނޑަށް ހީވަނީ ހަމަ މި އެ އިންތިޒާމް ތަރުތީބު ގޯސް އެއްޗެއް ކަމުގަ ވަންޏާ، މާލެއަށް އުފުލާފަ، މާލޭގަ އަނެއްކާ ވަކި ހިސާބަކަށް ބަހައްޓާފަ އެތަކެތި އުފުލުމާ މިކަންތައްތަކުގަ ވަރަށް ބޮޑެތި މި ގެއްލުންތަކެއް ނޫނީ، އަނެއް ޑިލޭސްތަކެއް އަޅުގަނޑުމެންނަށް ހަމަ މެދުވެރިވެދާނެ. އިނގޭތޯ؟ ދެން މިހާރު އެ މަސައްކަތްތެރިން ކޮށްފާ ހުރި މަސައްކަތްތަކަށް އިތުރަށް ކޮމްޕެންސޭޓް އަޅުގަނޑުމެންނަކަށް ނުކުރެވޭނެ. އެ ދުރާލާ އަޅުގަނޑުމެން އެ ހުރިހާ އެއްޗަކަށް އަނެއް ފާރަވެރި ރައްކާތެރިވެ ތިބެން ވާނެ. އެ ކައުންސިލުން ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ދެކޭތީ ބަހުސް މަރުހަލާ އެކަން ހަމަ ފާހަގަކޮށްލަން. އިތުރު ބޭފުޅަކު ނެތްކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު ހަމަ ހުށަހެޅި ތާއީދު ދީފައިވާ ހުށަހެޅުމެއް އެބައޮތް. އެ ހުށަހެޅުން ހުށަހަޅުއްވާފަ ވަނީ ނައިބު ރައީސް ޝިހާބް އަލީ، ތާއީދު ކުރައްވާފަ ވަނީ ކައުންސިލް މެމްބަރ ޔާސިރު މުހައްމަދު. އެ ހުށަހެޅުމަކީ މަސައްކަތްތެރިންގެ މައުރަޒު 2026 ގަ ތުޅާދޫ ކައުންސިލުން ބައިވެރިވުމަށް ފެންނަ ކަމަށް. ހުށަހެޅި ތާއީދު ދީފައިވާ ހުށަހެޅުން ފާސްކުރަން ފެނިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާގުން ފާސްކުރެވިއްޖެ ކަމުގަ އިއުލާން ކުރަން. އެހެންވީމަ މިއަދު މި ފާސްކުރެވުނު ކަންތައްތައް ވީހާވެސް އަވަހަކަށް މި ހަމަ މި ކަމަކީ ޑެޑްލައިންތަކެއް އޮތް ކަމެއް، ކައުންސިލުން ކޮށްނު ޑެޑްލައިންތަކެއް ކަނޑައަޅާފަ މިވަނީކީ. އެ މައުރަޒާ ބެހޭ އަނެއް އެ އިއުލާނުގަ އެބަހުރި ޑެޑްލައިންތަކެއް ކަނޑައެޅިފަ. އެއާ ވަރަށް ބޮޑަށް ބައްލަވައިގެން އެ ޑެޑްލައިންތަކަށް އަޅުގަނޑުގެ މަސައްކަތްތައް މި ހަމަ ތަރުތީބު ކުރައްވައިގެން، މި ނައިބު ރައީސް ޝިހާބް އަލީއާ އަދި އެ ކޮމިޓީއަށް ވެވަޑައިގެން މި މަސައްކަތްތައް ކުރިއަށް ގެންގޮސްދިނުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ ސެކްރެޓަރީ ޖެނެރަލް އަރިހަށް ވަރަށް ބޮޑަށް އެދެން. މި މިސާލަކަށް މީނި ކަމެއް ފެއިލް މިވީ އިދާރީ މައްސަލަޔަކާ ހުރެގެން ކަން އެ އަޅުގަނޑު ދެކެން ބޭނުން ނުވާ، އަޑުއަހަން ވެސް ބޭނުން ނުވާ ވާހަކައެއް އިނގޭތޯ. އެހެން އެ ވަރަށް ބޮޑަށް، ވަރަށް ބޮޑަށް ސްޓްރިކްޓްލީ އެކަންތައްތަކަށް ބައްލަވާތީ މިއުޅެނީ، މި ރަށުގެ ރީތި ވަނަ މިފަހަރު ތަނަކަށް ހޯދަން މަސައްކަތް ކުރަނީ. ކޮންމެ ގޮތަކަސް މިކަމުގަ އިސްވެ ޝިހާބް އަލީ ހުންނަވަނީ، ޝިހާބު ފަސޭހަ ވާނީ، އެ ޑޭޓުތައް ތިބޭފުޅުން ދުރާލާ ބައްލަވާ މީނި ޑޭޓަކަށް މީނި ކަމެއް، މީނި ކަމެއް އެބަ ހަމަ މި މުއްދަތު ހަމަވެ، މި ބައިވެރިވާން އޮންނަ މުއްދަތާ އެ މައުލޫމާތަށް ބަދަލު ގެނެވެން އޮންނަ މުއްދަތާ މި ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް މި އެބޭފުޅުންނަށް ދެއްވައިގެން މިކަންކަން ކުރަން ވާނީ. އެ ހަމަ އެކަން ހަނދާން ކޮށްދެމުން އަދި މެމްބަރުން މި ބައްދަލުވުމުގަ ތި ދެއްވި ވަގުތަށް ޝުކުރު އަދާކުރަން. މިއަދުގެ ބައްދަލުވުން ނިންމާލާނަން. ވަލްޙަމްދުލިއްލާހް. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނުކުންނަ، ނުކުންނަ، ނުކުންނަ.